เกิดอีหยังขึ้น ล่าสุดบอสนก พงศกร ออกมาโพสต์เคลื่อนไหว ต่อนี้ไปอีกเดือนหนึ่งจะบ่ยอมโอนตังค์ให้ลูกสาวอ๊ะอายเป็นอันขาด อยากได้ไปขอย่าลำกับย่านุเอาก็แล้วกัน เด็กเลี้ยงแกะ ว่าซั่นเด้ สบายดี เอฟซีเสียงวิหค นก พงศกร เอฟซีน้องอ๊ะอาย สกุลนพร มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ออกมานั่งสูบอากาศสด พอได้ยินเสียงกบเสียงเขียดฮ้องอบๆ เอบๆ ท่านผู้ชม เป็นกบข้อยเลี้ยง เลี้ยงตั้งแต่ปีกาย เลี้ยง 300 โต ทั้งกินทั้งขาย จนเหลือมาฮอดปีนี้ก็ยังเหลือสิประมาณ 30 กว่าโต ความจริงละไข่เต็มท้อง แต่ว่ามันบ่ยอมไข่ออกมา ข้อยก็หมดปัญญาที่จะเพาะพันธุ์ เพราะว่าเพาะพันธุ์บ่เป็น ท่านผู้ชมเนาะ มาเข้าสู่หัวข้อหลักของพวกเฮา เห็นบอสนก พงศกร ออกมาเคลื่อนไหวสองรอบสองครั้งออกมาโพสต์นะ ลักษณะคือโดนหลอกอะ โดนลูกสาวหลอก โดนอ๊ะอายหลอก จักอย่างนั่นแหละ เดี๋ยวข้อยสิไปอ่านสู่ทุกคนฟังก็แล้วกัน และให้พวกเจ้าฟังดีๆ ก็แล้วกัน และจะเข้าใจเนาะ มีเด็กน้อย มีเด็กเลี้ยงแกะหนึ่งคนแล้ว ขอตังค์ไปกินชาบูกับย่าย่า ว่าซั่นเด้ เฮาโอนตังค์ให้ตามจำนวนที่ขอ 1,000 คะแนน แต่ไปขัดแค่ผิว 500 เขาสั่งห้ามออกแดด ล่าสุดเล่นน้ำนั่งเฮือ ตากแดดทวนๆ อยู่ ชาบูก็บ่ได้กินเลย ว่าซั่นเด้ มาหลูโตนผู้เฒ่า ซุมรอกินชาบูเด้ งดโอน 1 เดือน อ๊ะอาย ปานดำค้ำคูณ แม่น อ๊ะอาย ไปหลิ้นกับพงษ์ลำเพลิน ไปหลิ้นกับน้องเหมย ขี่บานาน่าโบ๊ท เห็นอยู่ แต่อีกมุมมองหนึ่งไปเห็นแม่ปานดำค้ำคูณ เห็นทั้งแม่ประกายดาวบ่ นั่งกินชาบู สรุปรวมแล้ว คือสิแม่นอ๊ะอาย เอาหน้าซุมผู้เฒ่าไปขาย เพื่อให้บอสนก พงศกร โอนตังค์ให้ แล้วก็ไปหลิ้นกับผู้หนุ่มคือพงษ์ลำเพลินกับอันน่ะน้องเหมย ม่วนสนุกสนานกันไป อันนี้คือโพสต์แรก เดี๋ยวมาเบิ่งโพสต์ที่สองเด้อ จริงจังในโพสต์ที่สองนะ ย้านตะเขาบ่ได้กินชาบู บักเฒ่ากะฟ้าวโอนจนหัวสั่น ลายเขาไปกินกุ้งเผาเล่นน้ำเสย โอ้ย โอ้ย ว่าซั่นเด้ เสียความรู้สึกคัก บทลงโทษ งดโอน 1 เดือน ไปขอนำย่าลำกับย่านุโลด สงสารย่าปาน กับแม่ แม่หยังนี่ แม่พีทหรือแม่พูด แม่พืช ถูกเท ว่าซั่นเด้ ท่านผู้ชม พร้อมกับแคปเอาหลักฐานที่อ๊ะอายส่งมาหาพ่อ นี่ เดี๋ยวสิอ่านให้เบิ่งเด้อ อ๊ะอายส่งมาหาพ่อ นี่ คือสิส่งมาถามพ่อขอเงินแหน่ ว่าซั่นเด้ พ่อก็ถามว่าจักบาท ลูกก็มา 1,000 คะแนน ว่าซั่นเด้ ก็ได้ ว่าซั่นนะ โอนมา 1,000 ได้เลย ว่าซั่นเด้ มากับย่าปาน ว่าซั่น กับแม่พีทค่ะ ว่าซั่นเด้ แล้วก็มานวดด้วย ว่าซั่นเด้ เพิ่นเว้าว่า เดี๋ยวย่าๆ คนอื่นเครียดเด้ หาว่าป๋าอายลำเอียง เลี้ยงบ่ครบคน ว่าซั่นเด้ อ๊ะอายก็ตอบว่า มาส่ำนี้ครับ ว่าซั่นเด้ ชวนย่าๆ ท่านอื่นแล้ว เพิ่นบ่มา นาๆ จ้า ว่าซั่นเด้ พ่อจ๋าสุดหล่อ ว่าซั่นเด้ เลี้ยงหน่อยนะ ว่าซั่นเด้ ป๊าด ทุกคน พ่อก็บอกว่า ห้ามไปขอไผอีกได้ คันว่าพ่อโอนให้แล้วนะ ลูกก็ว่า ไม่ขอใครค่ะ ว่าซั่นเด้ ย้านว่ามาขอพ่อแล้วก็จะไปขอย่านุตื่ม ได้เงินสองเท่า ว่าซั่นเด้ ถ้าได้ยินไปขอไผ ไม่ต้องเลี้ยงอีกค่ะ อ๊ะอายสัญญานะ พ่อก็บอกว่างดโอน 1 เดือน ว่าซั่นเด้ บัดสุดท้ายนะ ได้ค่ะ ว่าซั่นเด้ ให้พ่อโอนไปไหน ว่าซั่นเด้ อ๊ะอายก็ตึกๆ ส่งมาบัญชีนี้ ว่าซั่นเด้ ลบสตอรี่แชทด้วย ว่าซั่นเด้ หาสปอน ว่าซั่นเด้ เรียบร้อยครับพ่อ ว่าซั่น ป๊าดโธ่ เอฟซี แฟนคลับ อันนี้คือเรื่องที่เขาเจ้าสนทนา พ่อกะใจอ่อนยุบๆ เด้ ลูกสาวขอแบบนี้นะ ก็โอนให้ทันที ก็คิดว่าย่าปาน แม่พีท แม่เพิร์ด บ่สิได้กินนำซั้นแหล้ว แป๊บเดียวได้รับเงินปุ๊บ เห็นอ๊ะอายไปหลิ้นทวน ทวน ทวน นำเขาเจ้าอยู่นะ เนี่ยก็ อันหม่องเขาหลิ้นพู้นแหละ อยู่บึงอยู่หนองพู้นแหละ ขี่บานาน่าโบ๊ท ไปเป็นคู่กับน้องอันน่ะ น้องเหมย นั่งเคียงคู่กับอันน่ะ พ่อพงษ์ลำเพลิน ฮ้องกี๊ก๊ากกี๊ก๊าก ป๊าดโธ่ โธ่ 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 พ่อนกพงศกรเห็นแบบนี้ ก็เลยเจ็บใจโดนลูกสาวหลอก เจ็บใจแฮงโดนลูกสาวหลอก ก็เลยออกมาโพสต์เคลื่อนไหว งดโอนเงิน 1 เดือนเด้อ เป็นหยังคือว่ามาตั๋วพ่อแนวนี้ ว่าซั่นเด้ ซ้ำบ่หนำนะ เอาเงินห่วงนั้นละไปขัดผิว เขาห้ามลงแดด เขาห้ามตากแดด เฮ็ดแนวใดไปลงน้ำแล้วก็ตากแดดอยู่คือเก่า พ่อ ลักษณะพ่อเว้าคือพ่อเป็นห่วงลูกสาวหั้นนะ บ่เอาไปกินชาบูก็ได้ บ่เอาไปกินหมูกระทะก็ได้ เอาไปขัดพอกขัดผิวก็ซ่าง แต่ว่าหมอสั่งมาห้ามไปแนวนั้น ก็ระมัดระวังแหน่ติ เป็นห่วงติผิวน่ะ ความหมายของพ่อเป็นแนวนี้นะ ท่านผู้ชม FC แฟนคลับ แต่ว่าอาอายบ่ได้เป็นแนวนั้นติล่ะ โอ้ย ผลสุดท้ายจะเป็นแนวใด ให้พวกเฮาติดตามชมในตอนต่อไปเนาะ เรื่องราวนี้จะเกิดขึ้นแนวใด เดี๋ยวข้อยจะไปอ่านคอมเมนต์ FC แฟนคลับของอาอายเขาเจ้าคิดแนวใดกับเรื่องนี้นะ ชาบูใหญ่ว่าซั่น พ่อนกบอกว่า ขัดฮอดผิว แล่ว่าแม่น เฮ็ดทานกะมื้อนี่แหละ ว่าซั่นเด้ มื้อแลงกะสิจ่ม หนูขอโทษ ว่าซั่นเด้ ที่เสียงไม่เต็ม ว่าซั่นเด้ สิสาปเทิงย่าเทิงหลาน ว่าซั่น สรุปไผพาไป น่าจะเป็นบอสนุพาอายไปเนาะ พ่อจ๋าอย่าจ่มให้ลูกหลายเด้อ ว่าซั่นเด้ ลูกจ๋าน่าฮักมากจ้า ว่าซั่นเด้ 1,000 ถ้ากินชาบู จะได้อย่างเดียว น้องเลยขัดผิว แล้วเล่นน้ำไป ตั้งสองอย่างนะพ่อจ๋า ว่าซั่น โอ้ FC แฟนคลับก็กระโดดเข้าปกป้องอย่างใหญ่เนาะ ชาบูคือข้ออ้าง พ่อ ว่าซั่นเด้ พ่อจ๋าอย่าว่าลูกจ๋านะคะ ย่านุชวนไปค่ะ โอ้ย ถิ่มโทษใส่ย่านุอีกแล้ว เอ้า ผู้ใดสิเป็นผู้รับเคราะห์ ผู้ใดสิเป็นผู้รับผิดชอบแทนอาอาย ก็มาลองเบิ่งกันแล้วซั่นละวะ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้เด้อ สำหรับ FC อาอาย FC นกพงศกรแห่งวงเสียงวิหคเนาะ ผู้ใดเข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา เข้ามาแล้วมีคำคิดคำเห็น หรืออยากส่งข่าว อยากส่งกำลังแฮงใจไปหาอาอาย หาบอสนกพงศกร ก็สามารถส่งมาได้ทางใต้คอมเมนต์ เข้ามาเบิ่งแล้วก็อย่าสู่มาเบิ่งล้า ให้คอมเมนต์ แลกเปลี่ยนบทเรียนโอ้ลมกันพร้อม คันบ่ซั้น AI มันจะบ่ดัน ช่วง 2 เดือนนี้ยอดตก วิวตก เพราะว่ามันบ่มีผู้คอมเมนต์ ฝาก FC อาอายเนาะ มีความเมตตากรุณาเข้ามาคอมเมนต์ช่องเจบ่าวลาวแน่ สำหรับคลิปนี้ ลาท่านผู้ชมไปก่อน สบายดี